అధికారంలోకి తీసుకురాబోయేటటువంటి వ్యక్తి, ఆంధ్రప్రదేశ్ ఇన్ఛార్జ్ గా వ్యవహరిస్తున్నటువంటి వ్యక్తి గౌరవనీయులు తెలంగాణలో 2023లో అధికారికి వస్తా అని చెప్తా ఉన్నారు. అదే వారు ఇప్పుడు గౌరవనీయులు జాతీయ బీజేపీ కార్యదర్శి సునీల్ దేవధర్ గారిని మాట్లాడవలసిందిగా కోరుతా ఉన్నాను. वैसे तो भाषण मैं हिंदी में करूंगा, लेकिन आंध्र प्रदेश का सह प्रभारी हूं, तेलुगु का ट्यूशन चल रहा है मेरा. मेरी मातृभाषा के बाद में अगर मुझे किसी भाषा से दिल से प्रेम हो गया है तो वो तेलुगु भाषा से प्रेम हो गया है. చాలా బాగుంది. వేదిక పైన ఆసీనులైన భారతీయ జనతా పార్టీ నాయకులకు అందరికీ నమస్కారములు. ఇక్కడికి విచ్చేసిన మన ప్రియతమ సోదరి సోదరులకు అందరికీ నమస్కారములు. రెండు చేతులు పైకత్తి, అరే ఎగ్జామ్ బరాబర్ బోలా మే, రెండు చేతులు పైకత్తి, జెండా హైతో జెండా లేకర్ పైకత్తి, జెండా జెండా తీసుకొని పైకత్తి, విద్యార్థులు అందరూ ఎత్తాలా, విద్యార్థులు మొత్తం గట్టిగా చెప్పండి భారత్ మాతా కీ, ఇంకో గట్టిగా చెప్పండి భారత్ మాతా కీ. मंच पर बैठे हुए जिलाध्यक्ष गंगा रेड्डी गारू, हमारे प्रदेश के अध्यक्ष, मुझे तो प्रदेश अध्यक्ष का बोलने के बाद कन्ना लक्ष्मी नारायण गारू बोलने की आदत है, उनमें भी लक्ष्मण है, लक्ष्मी का लक्ष्य है. और यहाँ पर हमारे डॉक्टर के लक्ष्मण जी है जिन्होंने बेहतरीन भाषण दिया. और अरविंद जी मेरे बहुत अच्छे मित्र हैं, दिल्ली में मिलते रहते हैं, मंची काफी पिलाते हैं मुझे, लेकिन उनकी यहां पर लोकप्रियता मैंने देखी कि आपके कितने लाडले सांसद हैं ये मैंने आज देख लिया. और आपका भाषण सुनकर मेरे समझ में आ गया कि आपका इंटीपेयर धर्मपुरी क्यों है. इतना ज्यादा पूरा पूरा धर्म के ऊपर विश्वास रखने वाला धर्मपुरी है. और यहां पर बैठे हुए बीजेपी तेलंगाना के सभी लोग, मैं आप सबका नाम नहीं ले सकता इसलिए क्षमा कीजिए. आज निजामाबाद में ये विशाल जनसभा को देखकर मुझे बहुत खुशी हो रही है. लोकसभा के जब चुनाव के परिणाम आ रहे थे तब कुछ राज्यों में अकल्पनीय परिणाम आ गए जो सोचा नहीं था. मैं सच बताऊं तो पार्टी ने भी शायद सोचा नहीं था. सारे देश को अगर किसी ने झटका दे दिया है तो निजामाबाद के लोगों ने झटका दे दिया है और बताया कि आप मान के चलिए छह महीने पहले जो हो गया विधानसभा में उसको भूल जाइए, आने वाला जो भी विधानसभा का चुनाव जब भी होगा, कब होगा बताया नहीं जा सकता, जब भी विधानसभा का चुनाव होगा तेलंगाना भारतीय जनता पार्टी के अकाउंट में जमा हो जाएगा. बोलिए निजमे न कादा, निजमे न कादा, गट्टिया से पंडित निजम. मेरे भाई और बहनों, मैंने ऐसे सुना कि यहां पर कोई क्या ओवैसी वैसी कुछ नाम है ना उनका, वो इधर आकर गए और इन्होंने कहा कि मैं आरएसएस और बीजेपी को फाड़ दूंगा, फाड़ दूंगा, फाड़ दूंगा, बोले क्या फाड़ दूंगा. मियां होश की दवा करो,
हाथ लगाने की हिम्मत मत करना, फट जाएगी छाती छाती छाती। मेरे भाई और बहनों, हम सब लोग उस समर्थन में आज यहां पर एकत्रित आए हैं जो कानून नरेंद्र मोदी जी ने और अमित भाई शाह जी ने बनाया है, नागरिकता संशोधन कानून के समर्थन में हम सब लोग यहां पर आए हैं। जो समर्थन में नहीं है, कुछ लोग रास्ते पर उतर रहे हैं देश भर में, गिने चुने विद्यापीठों में, सिलेक्टेड यूनिवर्सिटीज में, वो यूनिवर्सिटीज जो पहले से बदनाम है देशद्रोह के नारे लगाने के बारे में, वो यूनिवर्सिटी जिसमें पहले नारे लगाए गए थे जब कोई CAA नहीं आया था, जब कोई ट्रिपल तलाक का कानून नहीं बना था, जब 370 खारिज नहीं हुआ था, उस समय उन विद्यापीठों में यूनिवर्सिटी में भारत नारे लगाए गए थे, भारत तेरे टुकड़े होंगे इंशाल्लाह इंशाल्लाह। याद है ना आप सब लोगों को, आपने देखा या नहीं वीडियो पे, मतलब इन लोगों को भारत तेरे टुकड़े होंगे इंशाल्लाह इंशाल्लाह बोलने के लिए 370 खारिज होने की जरूरत नहीं रहती है, ट्रिपल तलाक जाने की जरूरत नहीं रहती है, CAA के बहाने की जरूरत नहीं रहती है। इनकी नीयत है, इनका इरादा है, ये चाहते हैं इस देश के टुकड़े हो। लेकिन जब तक हम लोग जिंदा है, भारत की एक इंच भूमि भी हम इधर उधर होने नहीं देंगे। मेरे भाइयों और बहनों, इधर उधर तो होगी ही नहीं, लेकिन हमारे गृह मंत्री भारतीय जनता पार्टी के राष्ट्रीय अध्यक्ष अमित भाई शाह जी ने लोकसभा में कहा है, असाउद्दीन ओवैसी सुना कि नहीं तुमने, अमित भाई शाह जी ने कहा जम्मू कश्मीर का हिस्सा जो आज पाकिस्तान के पास है वो भारत का है, और उसको प्राप्त करने के लिए, छीन लेने के लिए हम अपने जान की बाजी लगा सकते हैं। पार्लियामेंट के अंदर कहा है पाक व्याप्त कश्मीर ये भारत का है। CAA को लेकर सड़क पर उतर गए, उत्तर प्रदेश में तो अगजनी कर दी, पब्लिक प्रॉपर्टी को नुकसान पहुंचाया। मैं आज यहां पर योगी आदित्यनाथ जी को बधाई देता हूं, उन्होंने कानून बनाया, अगर सरकारी प्रॉपर्टी को डैमेज करोगे तो डैमेज करने वाला जो है उसकी प्रॉपर्टी सीज करेंगे, उसकी नीलामी करके सरकार अपना पैसा वसूल कर लेगी। आप कौन होते हैं सरकारी प्रॉपर्टी को नुकसान पहुंचाने वाले? पहले तो बहुत सारे जोक्स चल रहे हैं उत्तर प्रदेश में, जिन गुंडों में मेरठ में उतरकर और 10 जगह पर उतरकर गाड़ियां जलाई, बसें जलाए, तोड़फोड़ किया, चार लोगों को पकड़ लिया पुलिस ने और कहा बताओ और कौन कौन था, वो चार लोग बोलते हैं मालूम नहीं कौन था, मालूम नहीं कौन था। सरकार ने बताया इनकी प्रॉपर्टी अटैच करो, जब्त कर दो, बेचकर पैसा रिकवर करो। तब ये चार बोलने शुरू किए, नहीं नहीं हम अकेले नहीं थे, वो सलीम भी था, वो सलमान भी था, वो मोमिन भी था, वो अमीन भी था। उन चार लोगों को पकड़ के लाया और उन आठ लोगों को पूछा बोलो और कौन कौन था, तो बोले हमको मालूम नहीं हमको मालूम नहीं। वो बाकी चार को बोला कि इनकी भी प्रॉपर्टी उठा कर लेकर आओ, तो वो चार भी बोले अरे नहीं वो करीब भी था, वो कयूम भी था, वो अब्दुल भी था, वो रशीद भी था। सरकारी प्रॉपर्टी क्या जलाने की बात है? ढोंग करते हैं, बोलते हैं हम शांतिपूर्ण निदर्शन कर रहे हैं, शांतिपूर्ण। ओवैसी साहब, वो मोहम्मद अली जिन्ना का जमानत चला गया, याद रखिए। उस समय मुस्लिम लीग ने डायरेक्ट एक्शन का नारा दिया, कांग्रेस को डराया और बताया अगर हमको पाकिस्तान नहीं देंगे तो हम भारत की सड़कों को हिंदुओं के खून से लाल कर देंगे। ये मुस्लिम लीग ने धमकी दी थी 1946 में, 1946 में कलकत्ता के सड़कों पर 10,000 हिंदुओं का कत्ल करके फेंक दिया सड़कों के ऊपर।
के कारण, जिस कांग्रेस ने पहले अखंड भारत का नारा दिया था, जिस कांग्रेस ने कहा था कि किसी भी आधा हालत में हम भारत को बंटने नहीं देंगे, उस कांग्रेस ने डर के मारे इस देश का बंटवारा एक्सेप्ट कर लिया। मुस्लिम लीग को डर के, मोहम्मद अली जिन्ना को डर के देश का बंटवारा एक्सेप्ट कर लिया। कौन से आधार पर देश का बंटवारा हुआ मेरे भाई और बहनों? इस मुल्क का बंटवारा केवल इस आधार पर हुआ कि कुछ मुसलमानों ने कहा कि हमें हिंदुओं के साथ रहना नहीं है, हमें हमारा अलग देश चाहिए, और इसलिए उन्होंने मांगा और भारत की भूमि पर नाजायज कब्जा मुसलमानों ने जमाया, जिस नाजायज कब्जे का नाम पाकिस्तान है। जो पाकिस्तान पूर्व और पश्चिम था वो बाद में एक नहीं रह सका, धर्म के नाम पर अलग हो गए थे, लेकिन भाषा और संस्कृति के नाम पर उस पाकिस्तान को भी बंटवारा झेलना पड़ा। पूर्व पाकिस्तान का बांग्लादेश बन गया। बांग्लादेश बनकर उन्होंने साबित करके दिखाया कि केवल मुसलमानों के नाम पर वतन बन नहीं सकता। उन्होंने कहा कि भले हम मुसलमान हैं, लेकिन हमारी भाषा बंगाली है, हमारी संस्कृति बंगाली है, हम इन पंजाबी मुसलमानों के आधिपत्य के नीचे नहीं रहेंगे और अलग बांग्लादेश बना, ये इतिहास है। लेकिन मेरे भाई और बहनों, इन देशों ने, जैसे इन देशों का जन्म हुआ, पहला काम अगर कुछ किया होगा तो अपने आप को इस्लामिक देश डिक्लेयर कर दिया। पाकिस्तान ने अपने आप को इस्लामिक रिपब्लिक डिक्लेयर किया। अफगानिस्तान ने अपने आप को इस्लामिक देश डिक्लेयर किया। बांग्लादेश जो पाकिस्तान से अलग हुआ, उन्होंने भी अपने आप को इस्लामिक देश डिक्लेयर किया, ऑफिशियली इस्लामिक देश। वहां का राष्ट्रपति मुसलमान छोड़कर कोई बन नहीं सकता, वहां का चीफ जस्टिस कोई मुसलमान छोड़कर बन नहीं सकता, वहां का कोई गवर्नर हिंदू ईसाई पारसी सिख जैन बौद्धिस्ट नहीं बन सकता, केवल मुसलमान ही बन सकता है। लेकिन भारत, महात्मा गांधी जी का भारत, महात्मा गांधी जी के भारत ने कभी नहीं कहा कि हम ये देश, ये डिक्लेयर हिंदू स्टेट बनेंगे, ये हिंदू रिपब्लिक बनेगा, ऐसे भारत ने नहीं कहा। क्योंकि हमारी नीयत नहीं है, हमारा इरादा नहीं है, हमारा चरित्र नहीं है लूटने खसोटने का, एक दूसरे के मर्डर करने का, हत्या करने का। ये ठेका आप लोगों ने लेकर रखा है, हमने नहीं लेकर रखा। हम तो शांति दुनिया को बताने वाले लोग हैं। दुनिया में सबसे ज्यादा मुसलमानों की आबादी हिंदुस्तान में रहती है, और दुनिया में सबसे ज्यादा अगर मुसलमान कहीं महफूज है, सुरक्षित है, तो वो हिंदुस्तान के अंदर है। ओवैसी जी साहब, ये आपके सब जो गीदर भक्तियां इधर क्यों चलती है पता है? क्योंकि ये हिंदुस्तान है। आप अगर किसी इस्लामिक देश के अंदर होते तो मुसलमान होने का कार्ड काम नहीं चल करता। किसी दिन कोई गाड़ी में धमाका हो जाता, जो होता है इस्लामिक देशों के अंदर। हमारे देश के अंदर आकर आतंकवाद कौन फैलाता है? ये पाकिस्तान साजिश करके हमारे देश के अंदर आतंकवाद फैलाया करता था। वो तो नरेंद्र मोदी जी की सरकार बनी इस देश के अंदर, 5.5 साल हो गए, लेकिन जम्मू कश्मीर अगर छोड़ दिया तो पूरे भारत में एक भी सीरियल ब्लास्ट वापस नहीं हुआ मोदी प्रधानमंत्री बनने के बाद। कमर तोड़ के रख दिया आतंकवादियों की। लेकिन पाकिस्तान में कॉलेज के अंदर घुसकर 9वीं 10वीं 11वीं 12वीं के नौजवान बच्चों को, मुसलमान बच्चों को इस्लाम के नाम पर गोलियों से उड़ा देते हैं। 100 से ज्यादा बच्चों को दिन दहाड़े उनको कत्ल कर देते हैं। ये हिंदुस्तान में नहीं होता, ये पाकिस्तान में होता है, ये इस्लामिक रिपब्लिक में होता है, ये भारत में नहीं होता है। और ओवैसी साहब, आपको समझ में आनी चाहिए ये बात कि पाकिस्तान ने कभी किसी हिंदू को, बुद्धिस्ट को, ईसाई को, पारसी को, जैनी को,
राष्ट्रपति नहीं बनाया, न्यायाधीश नहीं बनाया, बांग्लादेश ने किसी को मिनिस्टर नहीं बनाया, लेकिन भारत के अंदर हमने फखरुद्दीन अली अहमद साहब को राष्ट्रपति बनाया है, हमने जाकिर हुसैन साहब को राष्ट्रपति बनाया है। और जिस भारतीय जनता पार्टी को आप सांप्रदायिक कहते हो, उस भारतीय जनता पार्टी को जब पहली बार शासन करने का मौका इस देश के अंदर मिला, तब अटल बिहारी वाजपेयी जी ने, लाल कृष्ण आडवाणी जी ने जो एनडीए वन चलाया था, हमने डॉक्टर एपीजे अब्दुल कलाम को इस देश का राष्ट्रपति बनाया, हमने बनाया। धर्मनिरपेक्षता के भाषण हमें देने की जरूरत नहीं है, हिम्मत है अगर आपके अंदर तो ये सेक्युलरिज्म के भाषण जाकर कराची में, लाहौर में जाकर दिखाइए, ढाका में जाकर दिखाइए, काबुल में जाकर दिखाइए। यहां पर देश को बांटने की साजिश मत कीजिए, हम इस साजिश को कामयाब नहीं होने देंगे। मेरे भाई और बहनों, आपने दिलीप कुमार के फिल्में देखी होंगी। ये दिलीप कुमार जो है, इसका असली नाम क्या है? यूसुफ खान पठान। अब यूसुफ खान जब फिल्मों में आया, तब क्या उसको आरएसएस ने बताया कि तुम अपना नाम हिंदू कर लो? मधुबाला, मीना कुमारी और न जाने कितने कलाकार जिन्होंने बॉलीवुड में उस जमाने में धमाका कर दिया था, दिलों पर छा गए थे, वो सारे मुसलमान थे, लेकिन उन्होंने अपना नाम हिंदू क्यों कर लिया मेरे भाई और बहनों? क्योंकि वो लोग भी जानते थे कि इस देश में बहुसंख्य समाज के हृदय में अगर सहानुभूति पैदा करनी है, लोकप्रियता पैदा करनी है, तो हमें उनके जैसा बनकर रहना पड़ेगा। उनका इस्लाम तो खतरे में नहीं पड़ा, ओवैसी साहब आपका इस्लाम क्यों खतरे में पड़ता है? दिलीप कुमार का जब नहीं पड़ता है। मेरे भाई और बहनों, बैजू बावरा फिल्म में आपने गीत सुना होगा, हरि का भजन है, मन तड़पत हरि दर्शन को आज। गाने वाले मोहम्मद रफी साहब, लिखने वाले शकील बदायूनी साहब, संगीत देने वाले नौशाद अली साहब, तीन मुसलमान आकर बैठते हैं, हरि का सुंदर भजन बनाते हैं और सारा भारत उस भजन को सर पर लेकर नाचता है। हमें मोहम्मद रफी से प्रॉब्लम नहीं है, हमें नौशाद अली से प्रॉब्लम नहीं है, हमें शकील बदायूनी से प्रॉब्लम नहीं है, हमें ओवैसी से प्रॉब्लम है जो देश को बांटना चाहता है, मुसलमानों को भड़काना चाहता है, दंगे करवाना चाहता है। इस प्रवृत्ति से हमें समस्या है, और यह प्रवृत्ति सिर्फ ओवैसी की नहीं है, यह कांग्रेस की भी है, कम्युनिस्टों की भी है। देश के बाहर की निष्ठा को सपोर्ट खिलाफत आंदोलन के समय में भी कांग्रेस ने किया था, और आज भी राहुल गांधी के भाषण और इमरान खान के भाषणों में आप देखेंगे तो समानता जो आपको दिखाई देती है, ये पाप कांग्रेस करता है। हमारे यहां पर लता मंगेशकर अल्लाह तेरो नाम गाती है, लता मंगेशकर का हिंदुत्व खतरे में नहीं पड़ता है। म्यूजिक जब जय देव देता है, दोनों हिंदू हैं, लेकिन हम कभी ऑब्जेक्शन नहीं लेते। धर्मनिरपेक्षता हमें सिखाने की जरूरत नहीं है। प्रधानमंत्री नरेंद्र मोदी जी ने जो भी कदम उठाए हैं, वो किसी समाज के खिलाफ उठाए नहीं है। ट्रिपल तलाक से न्याय मुस्लिम महिला को देने की हिम्मत नरेंद्र मोदी जी ने करके दिखाई है। व्हाट्सएप पे तलाक भेज देते थे, व्हाट्सएप पे आप चैट करते हो ना, वैसे चैट करते करते गुस्सा आ गया, तलाक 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 छोड़ दिया। क्या तमाशा है? ये हिंदुस्तान है, इस हिंदुस्तान में यह तमाशा नहीं चलेगा। अरे आजू बाजू के इस्लामिक देशों में नहीं चलता था। ये ओवैसी जैसे लोगों के कारण और उनके हाथ पैर दबाने वाले कांग्रेस और फेमिनिस्टर, यहां की क्या नाम है पार्टी का, टीआरएस, ये लोग भी उसी लाइन में। आप रास्ते में चलते हुए जो सीएए का विरोध करने वाला है, उसको अगर मीडिया जाकर पूछता है कि भैया सीएए क्या है, पता नहीं है। आप उसको विरोध क्यों कर रहे हो, मालूम नहीं है, तो फिर क्यों कर रहे हो? नहीं, वो बता रहा है ना, मौलवी बता रहा था, जाना है उधर जाकर थोड़ा सा
ये करना है, निषेध करना है, इस्लाम खतरे में है इसलिए हम लोग आए हैं, मोदी दुश्मन है इसलिए हम आए हैं, लेकिन सीएए क्या है पता नहीं है। अरे बाबा, ये गरीब मुसलमानों को जो बहकाया जा रहा है उनको सीएए क्या है पता नहीं है, ये तो समझ में आता है, लेकिन तेलंगाना का मुख्यमंत्री और तेलंगाना की रूलिंग पार्टी सीएए का विरोध करती है, लेकिन विरोध करने की वजह क्या है पूछने पर चुप बैठ जाती है। उनको पूछो कि आप सीए को क्यों विरोध कर रहे हो, तो कहते हैं मालूम नहीं है। आपको मालूम नहीं है, लेकिन हमको मालूम है आप क्यों विरोध कर रहे हो, क्योंकि आप वोट बैंक की पॉलिटिक्स करते हो, आप चाहते हो कि पोलराइजेशन हो जाए और मुसलमानों के वोट हमें मिले, इसलिए यहां की लोकल पार्टी और लोकल मुख्यमंत्री पोलराइजेशन करने के लिए, धर्म के नाम पर बंटवारा करने के लिए, लोगों को भड़काने वालों को सपोर्ट करने का पाप कर रहे हैं। तेलंगाना की जनता बर्दाश्त करने वाली नहीं है, ना तो तेलंगाना की जनता सड़क पर उतर कर अगर कोई घमासान करता है, अनावश्यक तोड़फोड़ करता है, देशद्रोही नारे लगाता है, तो तेलंगाना की जनता बर्दाश्त करने वाली नहीं है। और इस प्रकार के धर्म के आधार पर राजनीति करने का पाप असाउद्दीन ओवैसी की पार्टी करती है तो भारत की जनता उसको बर्दाश्त नहीं करेगी। मेरे भाइयों और बहनों, ये कानून किसी से कुछ छीनने का, नागरिकता छीनने का कारण कानून नहीं है, ये किसी को नागरिकता देने का कानून है, ये किसी से कुछ लेने का है ही नहीं। मुसलमानों को बताया जा रहा है कि आपकी नागरिकता चली जाएगी, आपकी नागरिकता चली जाएगी, डर पैदा कर रहा है। डरने की कोई बात नहीं है, भारत में रहने वाले हर देशभक्त को डरना मना है, डरना मना है, और भारत में रहने वाले देशद्रोहियों को डरना जरूरी है, डरना जरूरी है। हम देशद्रोही बर्दाश्त नहीं करेंगे, हम समाजद्रोही बर्दाश्त नहीं करेंगे। पाकिस्तान के अंदर स्वाधीनता के बाद में आज तक क्या हुआ, लाहौर के बाजारों के अंदर क्या हुआ, जहां ये मुसलमान बहुसंख्या बन गए थे और अपने आप को इस्लामिक राष्ट्र उन्होंने डिक्लेयर किया था, वहां पर अल्पसंख्यक हिंदुओं के ऊपर बेतहाशा अत्याचार किए गए, हिंदू महिलाओं को निर्वस्त्र करके बाजारों में उनकी बारात निकाली गई, हत्या की गई, बलात्कार किए गए, जान बचाकर भागकर आना पड़ा उनको हिंदुस्तान के अंदर, अपने भगवान की पूजा नहीं कर सकते थे, अपने त्योहार भूल गए थे। मैं गया था दिल्ली में, पाकिस्तान से आए हिंदुओं के शरणार्थी शिविर में, मेरे जन्मदिन के दिन उनको वहां पर किताबें देने के लिए, कपड़े देने के लिए मैं गया था पिछले साल के सितंबर मास में। उनको मैंने कहा, तब नवरात्रि चल रही थी, मैंने कहा आप नवरात्रि की पूजा नहीं करते हो, उन्होंने कहा हमको मालूम ही नहीं नवरात्रि की पूजा की जाती है। तब मैंने उनको बताया ये 10 दिन दुर्गा माँ की पूजा की जाती है, आप रखिए नवरात्रि का यहाँ पर व्रत रखिए, सब लोग आपको प्रसाद की खिचड़ी मैं खिलाऊंगा। और उन्होंने वहां पर जब नवरात्रि का व्रत रखा, उन्होंने बताया पाकिस्तान के अंदर अगर हम कोई भी त्योहार मनाने जाते थे तो मुसलमान हमको आकर मारते थे, पीटते थे, हमारी देवी देवताओं का अपमान करते थे, जबरदस्ती मुसलमान बनने के लिए बताते थे, जबरदस्ती बच्चों को मदरसा में पढ़ने के लिए बताते थे। हम अपने धर्म का अपमान बर्दाश्त नहीं कर सके इसलिए हम वहां से छोड़कर आ गए। हमारे ऊपर जो डिस्क्रिमिनेशन हो रहा था, अत्याचार हो रहा था, उस अत्याचार को हम बर्दाश्त नहीं कर सके इसलिए हम लोग भारत में आए। बांग्लादेश के अंदर मेरे भाई और बहनों, एक पहाड़ी इलाका है, उस पहाड़ी इलाके में चकमा नाम की एक जनजाति रहती है, जो बुद्ध धर्म को मानने वाली, पूरा डिस्ट्रिक्ट चकमाओं का बुद्ध धर्म को मानने वालों का है। पंडित जवाहरलाल नेहरू की अदूरदर्शिता थी, अज्ञान था देश के बारे में, कि उन्होंने उस चकमा हिल्स को बांग्लादेश में, मतलब उस समय के पाकिस्तान
पाकिस्तान में दे दिया। वास्तविक में उसको हिंदुस्तान में रहना चाहिए था, क्योंकि उस जिले के अंदर ही मुसलमान थे नहीं, बुद्धिस्ट थे, पहाड़ी इलाका था, लाखों की संख्या में चकमा रहते थे। पाकिस्तान में चला गया और आज 72 साल से अधिक काल हो गया, उस जिले के अंदर के चकमा साफ हो गए, कहां चले गए, उनकी हत्या कर दी गई या उनको जबरदस्ती मुसलमान बनाया गया या धक्के मारकर पाकिस्तान और बांग्लादेश से बाहर निकाला गया। आज हमारे पूर्वोत्तर भारत के त्रिपुरा के अंदर चकमा रहते हैं, मिजोरम के अंदर चकमा रहते हैं, अरुणाचल प्रदेश के अंदर चकमा रहते हैं, असम के अंदर चकमा रहते हैं। क्यों आना पड़ा उनको? क्योंकि मुसलमानों ने उनको धक्के मारकर बाहर निकाला। कहां जाएंगे ये लोग? नरेंद्र मोदी जी और अमित भाई शाह जी ने नागरिकता दी है, लेकिन ये नागरिकता देने का वादा सबसे पहले किसने किया था? ये नागरिकता देने का वादा सबसे पहले पंडित जवाहरलाल नेहरू ने किया था, उसके बाद में मनमोहन सिंह जी ने किया। आपने लक्ष्मण जी के भाषण में सुना, मैं तेलुगु में समझ रहा था। असम के मुख्यमंत्री 15 साल मुख्यमंत्री रहे तरुण गोगोई, कांग्रेस के मुख्यमंत्री रहे, उन्होंने लिखित में दिया सर्कुलर असम प्रदेश कांग्रेस कमेटी ने कि हमारे असम में रहने वाले बांग्लादेश से प्रताड़ित होकर आए हुए हिंदुओं को नागरिकता देनी चाहिए करके। मनमोहन सिंह ने पार्लियामेंट में कहा कि नागरिकता देनी चाहिए। ये सब छोड़ दीजिए, वो कम्युनिस्ट पार्टी के लाल झंडे वाले कौन है? ये लाल झंडे वाले चाइना में बरसात होती है तो हिंदुस्तान में छतरी खोलने वाले बेवकूफ। ये कम्युनिस्ट पार्टी जिसने पश्चिम बंगाल को खत्म कर दिया, 34 साल में 55,000 पॉलिटिकल मर्डर्स करने वाली पापी कम्युनिस्ट पार्टी, त्रिपुरा के अंदर 1,000 से ज्यादा राजनीतिक हत्याएं करने वाली कम्युनिस्ट पार्टी, उस कम्युनिस्ट पार्टी के प्रकाश करात ने भी कहा कि इन माइनॉरिटीज को जो मारा जा रहा है, भगाया जा रहा है, धक्के मारकर निकाला जा रहा है, उनको नागरिकता मिलनी चाहिए। मतलब नेहरू कहता है मिलनी चाहिए, नेहरू कहता है CAA होना चाहिए, मनमोहन सिंह जी कहते थे CAA होना चाहिए, तरुण गोगोई कहता है CAA होना चाहिए, प्रकाश करात कहता है CAA होना चाहिए, तब ये CAA खराब नहीं था? ये तो सिर्फ बोल रहे थे होना चाहिए होना चाहिए होना चाहिए, लेकिन किया नहीं। हम तो सालों से हमारे मैनिफेस्टो में बोल रहे थे होना चाहिए होना चाहिए होना चाहिए, हो गया? वो तो बोल रहे थे तब कुछ नहीं हुआ। हम तो सिर्फ छाप रहे थे मैनिफेस्टो पे, हमने करके दिखा दिया तो इतना बड़ा हंगामा। वो कत्ल भी करते हैं तो चर्चा नहीं होती, हम आह भी भरते हैं तो हो जाते हैं बदनाम। माशाल्लाह माशाल्लाह, ये भाषा तो ओवैसी की भाषा है, उसको समझ में आया होगा। मेरे भाई और बहनों, ये केवल तमाशा कर रहे, ड्रामा कर रहे, राजनीति कर रहे हैं। आपको राजनीति करनी है, आप राजनीति करो, लेकिन इस देश के किसी भी सामान्य गरीब आदमी के शरीर को हाथ लगाने का प्रयास मत करना, तलवार उठाने का प्रयास मत करना। हम लोग भी बजरंग बली की संतान है, याद रखिए, बजरंग बली की संतान है। भारत माता की रक्षा करने के लिए, भारतीयों की रक्षा करने के लिए किसी भी हद तक जाकर हम संघर्ष करने के लिए तैयार हैं। राजनीति, गंदी राजनीति बंद करो ओवैसी साहब। कांग्रेस और कम्युनिस्टों ने ये आगजनी देशद्रोह बंद करना चाहिए, क्योंकि CAA से किसी भी भारत के किसी मुसलमान को कोई प्रॉब्लम नहीं है। NRC को लेकर हंगामा करते हैं। अरे भैया, आपको बताएं आपके परिवार में कितने बच्चे हैं, तो आप बोलेंगे क्या? होंगे 3-4 बच्चे होंगे, ऐसा बोलेंगे क्या? आपको बच्चों का नाम पता होगा, कौन से स्कूल में पढ़ते हैं पता होगा, आपके मोहल्ले में कौन कौन रहता है आपको मालूम रहता है, किसी ऑफिस में काम करते हैं तो ऑफिस में स्टाफ कौन सा उसका रजिस्टर होता है, बड़ी कंपनी में 10-15,000 लोग नौकरी करते हैं, एक कंप्यूटर पे क्लिक करेंगे तो पूरे 15,000 लोगों के नामों की लिस्ट आ जाती है।
दुनिया के सारे ज्यादातर देशों ने उनके देशों में कौन कौन रहता है उनका रजिस्टर बनाया है और उसी को एनआरसी कहते हैं, एनआरसी कहते हैं। ये केवल रजिस्टर है, देश के सिटीजन्स का रजिस्टर है, कौन कौन है उसकी जानकारी है। भारत में क्यों नहीं होना चाहिए? क्या भारत में कोई भी आतंकवादी घुसकर बैठा होगा? एक पूरे एरिया के अंदर आतंकवादी बैठे होंगे जो पाकिस्तान से आए होंगे। मुझे पत्रकार पूछ रहे थे कि आप मानवता दिखा रहे हैं हिंदुओं को, जैनों को, बुद्धिस्टों को, पारसियों को, ईसाइयों को जो पाकिस्तान, बांग्लादेश, अफगानिस्तान से आए हैं, लेकिन अगर वहां से अगर कोई मुसलमान को वहां अत्याचार करके भेज दिया तो उसको क्यों नहीं नागरिकता देंगे? मैंने कहा, भारत क्या धर्मशाला है क्या? उन्होंने अलग देश मांगा, उनको अलग देश मिल गया। कुछ लोग यहां से भी वहां चले गए, उनको भी प्रताड़ित किया जाता है। जिम्मेवार कौन है? हम जिम्मेवार नहीं है उसके लिए, और उनको मुसलमान है इसलिए प्रताड़ित नहीं किया जाता है, कोई अलग कारण होगा। तो दुनिया में कितने लोगों की प्रताड़ना होती है, क्या उनको हम नागरिकता देंगे? यहां पर हम सिर्फ उनको देंगे। धर्म के नाम पर बंटवारा होने के कारण वहां पर जो माइनॉरिटीज रहे जिनको निकाला जा रहा है, अत्याचार हो रहा है, उनको हम नागरिकता देंगे, ये हमारा कानून है। और एनआरसी क्या होगा इसके बारे में अभी तक कोई बिल नहीं आया, इसका कोई ड्राफ्ट नहीं बना, इसकी कोई चर्चा चालू नहीं हुई। चर्चा ही चालू नहीं हुई तो हंगामा चालू हो गया, मुसलमानों को निकालेंगे, मुसलमानों को निकालेंगे। निकालेंगे, जरूर निकालेंगे, लेकिन पाकिस्तान और बांग्लादेश से जो घुसपैठिए मुसलमान आए हैं उनको हम लोग इस देश में बर्दाश्त नहीं करेंगे। उनको वहां नौकरी नहीं मिलती है, उनको वहां खाने के लिए नहीं है, तो सारी दुनिया को खाना खिलाने का ठेका हमने नहीं लेके रखा। और अगर वो अपनी पॉपुलेशन को संभाल नहीं कर सकते हैं तो डिक्लेयर करते हैं हम अब भारत का हिस्सा बनने के लिए तैयार है, फिर हम सोच सकते हैं। लेकिन उन देशों से आए हुए मुसलमानों को इस देश में नागरिकता देने का सवाल ही पैदा नहीं होता। निजमे न दादा सरिका चप्पना, सरिका चप्पना बराबर बोला ना, तेलुगु ठीक है ना? अब बीच बीच में तेलुगु का तड़का लगाना चाहिए ताकि थोड़ी नींद बींद आ गई होगी तो खुल जाएगी। लेकिन भाई और बहनों, नरेंद्र मोदी जी के ऊपर विश्वास कायम रखिए, अमित भाई शाह जी के ऊपर पूरा भरोसा रखिए। ये दोनों जो काम केंद्र सरकार में कर रहे हैं, ये 130 करोड़ भारतवासियों की भलाई के लिए कर रहे हैं, सबका साथ, सबका विकास, सबका विश्वास पाने के लिए कर रहे हैं। इनके नियत में, इनके इरादों में, इनके वचनों में कोई खोट नहीं है, केवल केवल देशभक्ति है, समाज भक्ति है। और पूरे विश्वास के साथ, पूरे ताकत के साथ भारतीय जनता पार्टी के साथ खड़े रहिए। निजामाबाद के हमारे सांसद के साथ, अरविंद गारू के साथ खड़े रहिए। और इसके बाद में जब कार्यक्रम करने का समय आएगा, ये मैदान छोटा पड़ना चाहिए, इसके तीन गुना मैदान बड़ा लेकर हर व्यक्ति चार लोगों को लेकर आए और मोदी जी और अमित शाह जी के हर कदम के साथ अपनी सॉलिडेरिटी दिखाने के लिए इधर हम सब एकत्रित आया करें। और याद रखिए, ये भ्रष्टाचारी तेलंगाना की सरकार बाप बेटे की सरकार, परिवार की सरकार। मैं तो आंध्र प्रदेश के भाषण में तेलुगु में बताता हूं अरविंद गारू आंध्र प्रदेश के बारे में, आंध्र प्रदेश राष्ट्रमलु रंडू पार्टीलु उन्नाई ओकटी तेलुगु देशम पार्टी रंडुवदी वाईएसआरसीपी पार्टी रंडू पार्टीलु कुटुंबम पार्टीले రెండు పార్టీలు అవినీతి పార్టీలే, రెండు పార్టీలు కులతత్వ పార్టీలే. భారతీయ జనతా పార్టీ మాత్రమే అవినీతి పార్టీ కాదు, కుటుంబం పార్టీ కాదు, అవినీతి పార్టీ కాదు, కులతత్వ పార్టీ కాదు. ఇందుకోసం ఇస్లియే భారతీయ జనతా పార్టీ మే ఆ జాయే సార్.
यहां की पार्टी भी कुलतत्व पार्टी है, यहां की पार्टी भी कुटुंबम पार्टी है, यहां की पार्टी भारत की एक नंबर अवनीति पार्टी है, टीआरएस एक नंबर की अवनीति पार्टी है, और वो भी इस राज्य में धर्म के नाम पर बंटवारा चाहती है। उखाड़ कर फेंक दीजिए यहाँ की सरकार को, लग जाइए आज सही काम में। और यहाँ पर भी भारतीय जनता पार्टी का झंडा फहराने के लिए और एक बंगाल तेलंगाना राष्ट्र बनाने के लिए हम सब लोग एकत्रित आए। रंडू चेतलु पैकती गट्टीगा चेपंडी, भारत माता की। आवाज में दम नहीं लगा मुझे, अभी सिर्फ सोदरी लारा जो है ना वो सिर्फ घोषणा देगी, अभी कोई मर्द घोषणा नहीं देगा। बहने बहने सारी बहने और जोर से मेरी बहनों के आवाज में से चेन्नम्मा का रुद्रमामा का आवाज निकलना चाहिए, झांसी की रानी का आवाज निकलना चाहिए, बोलिए भारत माता की। अरे मैंने बहनों को बोला, बहनों को बोलिए भारत माता की। देखिए कितना बड़ा आवाज है, आपका क्या आवाज है, अभी सिर्फ मर्द बोलेंगे, बोले भारत माता की। कंपटीशन लग गई, अब सब लोग बोलो वंदे मातरम। अरे सोदरीलकु और गट्टिगा चेप्पंडी, रेंडु चेतुलु पैकत्ति, बोले भारत माता की वंदे मातरम। असंख्य धन्यवाद। धन्यवाद सुनील जी। దయచేసి గ్రామంలో కూడా ఒక నిమిషం నిలబడండి, మన ఎంపీ గారు ఇప్పుడు మీకు ఒక ఫోన్ నంబర్ చెప్తారు, ఆ ఫోన్ నంబర్ గురించి వివరాలు కూడా చెప్తారు, కాబట్టి ఒక నిమిషం అందరు నిలబడండి. బహుత్ బహుత్ ధన్యవాద్ సునీల్ దేవధర్ జీ కా, ఆజ్ ఆప్ తెలంగాణకి దిల్ పే చాగే సర్, బహుత్ బెహతరీన్ బోలే సర్ ఆప్, వాస్తవికతా నిజామాబాద్ కే ప్రజా కో ఆప్ ఉన్కే సామ్నే రఖే, అందరి కూడా సిటిజన్షిప్ అమెండ్మెంట్ యాక్ట్ కి సపోర్ట్ గా ఇవాళ నరేంద్ర మోదీ గారి అమిత్ షా గారి వాళ్ళ అడ్వైస్ మేరకు వాళ్ళ రిక్వెస్ట్ మేరకు అందరు కూడా ఈ నెంబర్ కి మిస్డ్ కాల్ ఇవ్వండి సపోర్ట్ గా 88662, అందరు ఫోన్లు బయట పెట్టుకోండి 88662, మళ్ళా 88662, అందరు కూడా ఇందూరు నుంచి మాక్సిమం మిస్డ్ కాల్ పోవాలి. డబల్ 88662, 88662, మొత్తం లైన్లన్నీ బ్లాక్ అయిపోవాలి మరి. భారత్ మాతాకి. దయచేసి ఇప్పుడు జాతీయ గీతం పాడాల్సింది ఉంటుంది, నేషనల్ ఫ్లాగ్స్ పైకి పెట్టుకుని అందరు కూడా నేషనల్ ఫ్లాగ్స్ అని బయట పెట్టుకుని మనం అందరం కూడా ఎవరు కదలద్దు, దయచేసి सब लोग हाथ में झंडा ऊपर लेकर जाते हैं कि तुम ओएसी के पार्टी के प्रोग्राम में जातीय गीत गाते हैं क्या, नहीं गाते हैं ना, उनको उनको सुनाई देना चाहिए जोर से। जन गण मन अधिनायक जय हे भारत भाग्य विधाता, पंजाब सिंध गुजरात मराठा ద్రావిడ ఉత్కల బంగా, వింధ్య హిమాచల యమునా గంగా, ఉచ్చల జలధి తరంగా, తవ శుభ నామే జాగే, తవ శుభాశిష మాగే, గాహే తవ జయ గాథా, జనగణ మంగళ దాయక జయ హే భారత భాగ్య విధాతా, జయ హే జయ హే జయ హే జయ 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 హే భారత్ మాతా కీ, భారత్ మాతా కీ. ఇప్పుడు వందన సమర్పణ అతుల్ శ్రీనివాస్ గారు. పౌరసత్వ సవరణ చట్టం ప్రజా ప్రదర్శన కార్యక్రమానికి నంబరే కావాలి కట్జే కట్జే పెద్దల
పెద్దలు భూపతి రెడ్డి గారు, మాజీ శాసనసభ్యులు లక్ష్మీనారాయణ గారు, అంజాపూర్ శ్రీనివాస్ గారు, లక్ష్మీ నర్సయ్య గారు, ఇతర పెద్దలు, ఇంత భారీ సంఖ్యలో మధ్యాహ్నం 2 గంటలు ఒకవైపు కడుపు కాలుతా ఉన్నది, అయినా లెక్క చేయకుండా ఖాతరు చేయకుండా భారతీయ జనతా పార్టీ ఈ సభకు ఇంత పెద్ద ఎత్తున వచ్చిన మీ అందరూ కూడా చేతులు జోడించి నమస్కరిస్తూ ఒక్కసారి అందరూ కూడా గట్టిగా 2 చేతులు ఎత్తి నిలదీశారు. భారత్ మాతాకి 2 చేతులు, అక్కడ అమ్మాయిలు ఎవరు ఎత్తున్నారో గర్ల్స్ స్టూడెంట్స్, భారత్ మాతాకి 2 చేతులు. చేతులు ఉన్న వాళ్ళు ఇద్దరు 2 చేతులు ఉంటే 2 చేతులు ఎత్తండి. భారత్ మాతాకి. మన మాజీ ఎంపీ వివేక్ వెంకటస్వామి గారు కూడా చాలా విషయాలు చెప్పారు, అరవింద్ చెప్పారు. కొన్ని విషయాలు మన ముఖ్య అతిథి మాట్లాడే ముందు నేను ప్రస్తావించే ప్రయత్నం చేస్తాను. మీ అందరూ కలిసి ఆ రోజు తెలంగాణ కోసం ఉద్యమించారు. మీరు, మేము, మనము కొట్లాడి తెచ్చుకున్న తెలంగాణ దేనికోసం? తెలంగాణ ప్రజల హక్కుల కోసం, తెలంగాణ బిడ్డల కొలువుల కోసం, తెలంగాణ రైతుల నీళ్ల కోసం, మన నిధుల కోసం కొట్లాడి తెచ్చుకున్న తెలంగాణ వాళ్లకు న్యాయం జరగాలని కోరుకోవడం ఏదైనా తప్పుందని అడుగుతున్నాను ఇవాళ. ఆ రోజు తెగించి కొట్లాడి తెచ్చుకున్న తెలంగాణ ఆంధ్రప్రదేశ్ విభజన తర్వాత కొంతమంది మన తెలంగాణ బిడ్డలు ఆంధ్రలో మిగిలిపోయినారు. ఉద్యోగులు, కార్మికులు, లేదా అక్కడ ఉన్నటువంటి వ్యాపారులు, వాళ్ళందరూ కూడా తెలంగాణకు రావాలని కోరుకుంటా ఉన్నారు. నా గడ్డ తెలంగాణ బిడ్డగా పోవాలి అని కోరుకుంటున్న వాళ్లకు మనము ఇక్కడికి పిలిచి ఆశ్రయమిస్తే, మనం వాళ్ళని కడుపులో పెట్టుకొని ఆదరిస్తే, వాళ్ళకు ఉద్యోగాలు, భద్రత ఇవ్వాలని కోరుకుంటే ఇది తప్పవుతుందని ప్రశ్నిస్తా ఉన్నాను. ఇది తప్ప చెప్పలేమి. ఇదే కేసీఆర్ గారు ఆ రోజు ఉద్యమ సందర్భంలో ఆంధ్ర ప్రజల మీద విషం చిమ్మి వాళ్ళను తెలంగాణ గడ్డ మీద ఏ రకంగా చిత్రీకరించాడో, విద్వేషాలు రెచ్చగొట్టి విభజన రాజకీయాలు పాల్పడ్డటువంటి కేసీఆర్ గారు మన తెలంగాణ బిడ్డలు ఆంధ్ర నుంచి తెలంగాణకు రావాలని కోరుకొని వాళ్ళకు భద్రత ఇస్తాం, ఉద్యోగం ఇస్తాం అని చేస్తే ఇది కరెక్ట్. ఇవాళ మోదీ చేస్తున్నది ఏమిటి? జాతీయ స్థాయిలో నరేంద్ర మోడీ గారు భారతదేశ విభజన సమయంలో, ఆ రోజు వాస్తవ విభజన మనం కోరుకోలేదు, అక్కడ ఉండే పాకిస్తాన్ లో ఉండే ప్రజలు మనము అందరం కలిసి స్వాతంత్రం కోసం కొట్టడం ఉద్యమించాం. స్వాతంత్రం రావాలని, బ్రిటిష్ ఇండియా నుంచి బానిస సంఖ్యలకు విముక్తి కావాలని కోరుకున్న మనము చివరికి 15 ఆగస్టు 1947 అర్ధరాత్రిలో స్వాతంత్రం వస్తే ఆ స్వాతంత్రాన్ని ఏ రకంగా తమ స్వార్థం కోసం ఆ రోజు జిన్న మా మతస్థులు ఎక్కువ సంఖ్యలో నుండి బాదం మాకు పంచి ఇవ్వాలి, మా ముస్లిం సోదరులకంతా కూడా ప్రత్యేక దేశం కావాలి అని కోరుకుంటే దానికి తల ఒగ్గినటువంటి నెహ్రూ కాంగ్రెస్ పార్టీ మత ప్రాతిపదికన దేశాన్ని విభజించింది, ఇది వాస్తవమా కాదా? మతం పేరు మీద దేశాన్ని విభజించిన కాంగ్రెస్ పార్టీ జిన్నా మెప్పు కోసం నీకు ఈ దేశాన్ని, రాజ్యాన్ని రాసిస్తా అని చెప్పిన నెహ్రూ వాస్తవంగా పాకిస్తాన్ ఏర్పడితే పాకిస్తాన్ లో సోదరులు వారు మన భారతీయులే. వారు కోరుకోలేదు, బ్రిటిష్ నుంచి విముక్తి కోరుకున్నారు, బ్రిటిష్ నుంచి వాళ్ళ స్వాతంత్రం కోరుకున్నారు. రాత్రికి రాత్రి సరిహద్దులు మారిపోయితే ఇవాళ అక్కడ ఉన్నటువంటి మన మైనార్టీలు, హిందువులైనా, క్రైస్తవులైనా, సిక్కులైనా, బౌద్ధులైనా, పార్సీలైనా, జైన్లైనా ఎట్లా విదేశీయులు అవుతారు? వారు మాకు పాకిస్తాన్ ఒక ఇస్లాం రాజ్యంగా ఉండాలి,
మా ఇస్లాం కోసం దేశం కావాలి, మా ముస్లింల కోసం దేశం కావాలని కోరుకునే వాళ్ళైతే మత వివక్షకు, మత హింసకు గురైన వర్గాలు ఇవాళ మా దేశం మేము వెళ్తాము, వాళ్ళంతా మా సోదరులు పూర్వీకులు అందరూ కలిసి ఉన్నామని చెప్పి శరణార్థిగా ఇక్కడికి వస్తే వారికి వాళ్ళ మోదీ ప్రభుత్వం వారికి వాళ్ళ పౌరసత్వం ఇస్తాము, రేషన్ కార్డు ఇస్తాము, ఆధార్ కార్డు ఇస్తాము, వాళ్ళు బతకడానికి అవకాశం ఇస్తామంటే ఇది తప్పు అవుతుందని చెప్పి నేరమవుతుందని చెప్పి చిత్రీకరించి విష ప్రచారం చేసి విష బీజాలు నాటి కాంగ్రెస్ కమ్యూనిస్టులు ఈ రకంగా మరి చేయడం ఎంత వరకు న్యాయం అని చెప్పి ప్రశ్నిస్తా ఉన్నాను. ఇవాళ మీరు చేస్తే కరెక్ట్, మోదీ చేస్తే తప్పు. ఎందుకంటే ఇవాళ మోదీ అభివృద్ధి మంత్రం ముందు, మోదీ పేదల సంక్షేమం ముందు, మహిళా పక్షపాతిగా, యువకుల పక్షపాతిగా ఈ 6 సంవత్సరాల్లో అవినీతి అయిన పాలన ఇస్తా ఉంటే నరేంద్ర మోడీని అడ్డుకోలేకపోతున్నాం, నిలువరించలేకపోతున్నాం. కాబట్టి ఏం చేయాలి? మతాన్ని రెచ్చగొట్టి విష బీజాలు నాటాలి. ఆ రకంగా కేసీఆర్ గారు కూడా ఏ రకంగా ప్రాంతీయ తత్వం పేరు మీద ఆంధ్ర ప్రజలను బూచిగా చూపించి ఇవాళ తెలంగాణ వస్తే ఎవరి పాలైంది? ఇవాళ ఒక కల్వకుంట కుటుంబం పాలైపోయింది తెలంగాణ అని చెప్పి ఆవేదన వ్యక్తం చేస్తామని ఇవాళ. అందుకనే కేటీఆర్ గారు పార్లమెంటులో టీఆర్ఎస్ ఎంపీలు ఈ బిల్లు పౌర సవరణ బిల్లు, అంతకుముందు బిల్లు ఉన్నది లేదు కాదు, కొన్ని మార్పులు తీసుకొచ్చి ఆ చట్టం తీసుకొస్తే ఎంపీలు ఎందుకు వ్యతిరేకంగా ఓటు చేశారంటే ఇంతవరకు స్పష్టంగా జవాబు చెప్పడం లేదు. ఆయన నామా నాగేశ్వరరావు టీఆర్ఎస్ ఎంపీ, ఆయన చెప్తాడు మేము బీజేపీ మోదీ పెట్టిన బిల్లుకు వ్యతిరేకం చేస్తున్నాం. ఎందుకు వ్యతిరేకం చేసామంటే అందులో ముస్లిం పదం లేదు. ఏ ముస్లిం పదం లేదు అంటే పాకిస్తాన్ ముస్లిం పదం లేదనా, బంగ్లాదేశ్ ముస్లిం పదం లేదనా మీరు వ్యతిరేకించారంటే దానికి సమాధానం లేదు. అయ్యా ఇది ముస్లిం రాజ్యంలో ముస్లింల పట్ల వివక్ష ఎక్కడిది, ముస్లింల పట్ల మత హింస ఎక్కడిది, మత మార్పులు ఎక్కడ జరుగుతాయి? ఇవాళ అక్కడ తాళలేక మన మిత్రులు అరవింద్ గారు చెప్పారు ఇంతకుముందు ఎంపీ జోగిందర్నాథ్ మండల్ ఈ దేశ విభజన జరిగిన తర్వాత భారతదేశానికి న్యాయశాఖ మంత్రిగా డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ ఒక దళితుడు న్యాయశాఖ మంత్రిగా అయినారు. పాకిస్తాన్ లో జోగిందర్ మండల్ ఒక న్యాయశాఖ మంత్రిగా ఒక దళితుడు అక్కడ మంత్రిగా అయినారు. ఆనాడు ఉన్నటువంటి పరిస్థితిలో అక్కడ ఉన్నటువంటి హిందూ సమాజం దృష్టిలో పెట్టుకొని ఆ రోజు మంత్రిగా అయినాడు. కానీ ఆ న్యాయశాఖ మంత్రిగా ఎక్కువ కాలం కొనసాగలేక రాజీనామా చేసి, ఎందుకు రాజీనామా చేశారంటే ఆ వేధింపులు తట్టుకోలేక, ఆ మత వివక్షకు అవమానాలకు గురైపోయి ఒక దళితుడు న్యాయశాఖ మంత్రిగా పాకిస్తాన్లో ఉంటే సహించలేక ఆ ఒత్తిడి తాళలేక రాజీనామా చేసి వెస్ట్ బెంగాల్కు మన భారతదేశానికి ఒక శరణార్థిగా తిరిగి వచ్చి ఒక దళితుడు న్యాయశాఖ మంత్రిగా పరిస్థితి ఉంటే సామాన్య పరిస్థితి పాకిస్తాన్లో ఏ విధంగా ఉంటుందో ఊహించుకోండి. కాబట్టి ఆయన వచ్చి శరణార్థిగా చివరికి చనిపోయే వరకు వారు శరణార్థిగా చనిపోయారు. పౌరసత్వం ఇవ్వలేకపోయింది ఆయన ప్రభుత్వం. అంటే న్యాయశాఖ మంత్రిగా హోదాలన్న వ్యక్తికే ఆ దుస్థితి ఉంటే సామాన్యులు ఏ రకంగా పాకిస్తాన్లో బంగ్లాదేశ్లో ఈరోజు వాళ్ళు కొనసాగుతున్నారు. జనాభా శాతం వివరాలు చెప్పారు, స్వాతంత్రం వస్తే ఎంత శాతం హిందువులు ఉండే ఎంతమంది అయినారని. ఇవన్నీ చూసిన తర్వాత ఆ జోగిందర్ మండల్ చెప్పారు ఎక్కువ మంది సమాజం కూడా ఆ పాకిస్తాన్ నుంచి వచ్చే వాళ్ళు కూడా దళిత సమాజమే. ఇవాళ అభ్యుదయ వాదం పేరు మీద మాట్లాడే కమ్యూనిస్టులు మీ ప్రకాశ్ కారత్ ఆ రోజు ఉత్తరం రాశాడే బంగ్లాదేశ్ వచ్చే హిందువులకు పౌరసత్వం ఇవ్వాలని. మన్మోహన్ సింగ్ గారు రాజ్యసభలో మాట్లాడారే బంగ్లాదేశ్ నుంచి పాకిస్తాన్ వచ్చే హిందువులకు శరణార్థులకు పౌరసత్వం ఇవ్వాలని. మీరు చెప్పిన పని ఇవాళ ఏం చేస్తా ఉంటే ఎందుకు తప్పు అవుతుంది అని చెప్పేస్తున్నారు వాళ్ళు. కానీ ఇవాళ ఈ యొక్క తెలంగాణలో విచిత్రమైన పరిస్థితి, తెలంగాణ నడిపిస్తున్నది కేసీఆర్ లేదా మజ్లిస్ పార్టీ ఓవైసీఆర్. ఇవాళ ఇంతకుముందు చెప్పినట్టుగా ఓవైసీ నిజామాబాద్ సభ పెట్టినాడు, దానికి తోకలుగా టీఆర్ఎస్ నాయకులు వచ్చారు, వంత పాడారు. ఇవాళ ఇవ్వాలని చెప్తున్నాను ఇవాళ కేసీఆర్ గారు, నేను సవాల్ చేస్తున్నాను బీజేపీ రాష్ట్ర అధ్యక్షుడిగా, మీరు ఆ బిల్లును ఎందుకు వ్యతిరేకం చేశారో కారణాలు చెప్పండి.
మీరు చేస్తే చెప్పే కారణాలు తప్ప నేను నిరూపిస్తా, ఎక్కడికైనా చర్చకు సిద్ధంగా ఉందని చెప్పి నేను ఈరోజు సవాల్ చేస్తాను. నిజామాబాద్ ఉన్నా లేదా మీ తెలంగాణ భవన్ లో సిద్ధంగా ఉండండి. ఏ కారణాల వల్ల మీరు బిల్లులు వ్యతిరేకం చేశారు ఆ కారణం తప్పని నేను రుజువు చేస్తాను. రుజువు చేయకపోతే నేను అధ్యక్ష పదవికి రాజీనామా చేస్తాను. నువ్వు సిద్ధంగా ఉన్నావా కేసీఆర్ గారు చెప్తాను. నువ్వు కారణం చెప్పమంటే కారణాలు ఉన్నాయి వేరే, ఏమి కారణాలు అవి అంత గోప్యంగా పెట్టాల్సిన అవసరం ఏమిటి? మీరు బట్ట బయలుదేరి వాళ్ళు ఇవాళ విచిత్రం ఏంటంటే మరి కేసీఆర్ గారు చెప్తాడు మొన్న 3 గంటల సమావేశమైంది ఓవైసీతో మధ్యస్ పార్టీ ఇంట్లో 3 గంటల పెద్ద పూర్తి చేసి ఓవైసీకి ముఖ్యమంత్రి పక్కన 3 గంటలు మంత్రులకు 3 నిమిషాలు సమయం ఇవ్వను, ఎమ్మెల్యేలకు 3 మంత్రులు సమయం ఇచ్చే పరిస్థితి లేదు. ఇవాళ సామాన్య చెప్పేదానికి వాళ్ళు గోడు వినడానికి దిక్కు లేదు ఈ రాష్ట్రంలో. అటువంటి 3 గంటలు ఆ ఓవైసీ సమావేశమైందంటే ఓవైసీ గారు అడిగినారంట, అరే క్యా భయ్ ఆప్కో పార్లమెంట్ మే జో మోదీ జీ లాయే అమిత్ షా జో బిల్ లాయే ఉస్కో తో ఖిలాఫ్ కరే ఉస్కా ఖిలాఫ్ వోట్ తో డాలి. క్యూ ఆజ్ ఆప్ జవాన్ నహీ ఖోల్ రే తెలంగాణ కే అందర్ ఇస్కి ఖిలాఫ్ తో కుచ్ బోలో నా భయ్ సిఏఏ కే ఖిలాఫ్ ఆప్ నహీ ఖోల్నే సే హమారే పూరే సమాజ్ అబ్ గలత్ ఫైనింగ్ ఆ హోరా బోలో నా భయ్ బోలో అంటాడు కేసీఆర్. కేసీఆర్ చెప్పినట్టు అరే క్యా బోలు భయ్ మై ఫస్ట్ పార్లమెంట్ కే చునావ్ హువా పార్లమెంట్ కే చునావ్ కే అందర్ ప్రచార్ కే సమయ్ మే మై ఏక్ లఫ్జ్ బోలా మై అరే ఏ క్యా హిందూ గాలు బొందు గాలు బోలా మై హిందూ గాలు బొందు గాలు బోలేసే మేరకు ఆ నిజామాబాద్ కే లో కరీంనగర్ కే లో హైదరాబాద్ కే లో కిస్తా వా సమక్ష కా అభిమే మై బోలే సక్రో అరే మేరే బేటీ కు తలా దే సిర్ఫ్ ఏ గలత్ ఫైమినా మై బోలా హిందూ గాలు కు బొందు గాలు బోలా అబ్ సబ్ ఇంతజామ్ కాలే వాలే బోలే హమ్ బొందు గాలు నహీ హై హిందూ గాలు బోల్ కే చాతీ థాం కర్ బీజేపీ కు జితాయే యే మామలా హై మై క్యా బోలూ మై అరే ఉత్నా హీ భాయ్ మేరా కార్ కే చార్ కే చార్ పై ఔకార్ కే ఫేక్ కే ఆ బీజేపీ కు మాఫీ కర్ దే అభీ భాయ్ ఇస్కే ఖిలాఫ్ అగర్ మై బోల్నా శురూ కరే తో మేరా స్టీరింగ్ మే నికాల్ కే ఔకార్ కే ఫేక్ కే మై బోల్నా బంద్ కర్ దియా భాయ్ ఇస్లియే బోల్ ఇది కేసీఆర్ గారు ధైర్యం ఉండే చెప్పు. నువ్వు చెప్తున్నావు నేను నరేంద్ర మోడీ కంటే గొప్ప హిందూ, నరేంద్ర మోడీ కంటే గొప్ప హిందూ కాదు కానీ ఇవాళ అసదుద్దీన్ ఓవైసీ కంటే గొప్ప ముస్లిం గా నువ్వు నటిస్తున్నావు. టోపీ పెట్టుకొని శేర్వా వేసుకొని ఆ ముల్లా వేషం ధరించుకొని నువ్వు జాయింగ్ పిల్లలు దరగా పోతావు అభ్యంతరం లేదు మాకు, లేదా ఇంకొక దరగా పోతావు అభ్యంతరం లేదు, చెత్త సమర్పించు మాకు అభ్యంతరం లేదు. కానీ నీకు ఎందుకు మనసు రావడం లేదు? దక్షిణాది అయోధ్య పిల్లవంటి భద్రాచలంలో నా రాముడి కళ్యాణం శ్రీరాముడి సందర్భంగా సాంప్రదాయం సంస్కృతి ఈ ప్రాంతం యొక్క ప్రజల మనోభావంతో ముడిపడినటువంటి తలంబరాలు సమర్పించడానికి నువ్వు దంపతులు వెళ్లాల్సిన సంస్కృతి నీకు బదులుగా నువ్వు మనుమని పంపిస్తే ఎట్లా అవుతావు హిందూ అని చెప్పి ప్రశ్నిస్తాను. ఇవాళ ఎట్లా అవుతావు నువ్వు హిందూ? ఇవాళ నా రాముడికి తలంబరాలు సమర్పించలేని నీ దుస్థితి నేను గొప్ప హిందూనంటే పైన చెప్తాడు. ఎక్కడైనా బీజేపీ వాళ్ళు హిందువులు ఏం చేస్తా యజ్ఞాలు ఏం చేస్తా యాగాలు నాకు మించి హిందువుడు ఎవడు అంటాడు. అయ్యా యజ్ఞాలు నువ్వే కాదు పూర్వం అసలు కూడా చేస్తున్నారు, అసలు అంటే రాక్షసులు కూడా చేస్తున్నారు. నీకుంటే గొప్ప దైవభక్తి రావణాసురుడు ఇప్పుడు శివభక్తుడు, నీకంటే గొప్ప యజ్ఞాలు చేశాడు, నీకంటే గొప్ప ఉన్నటువంటి దైవభక్తి ఉన్నటువంటి శివుని యొక్క ఆరోగ్య దైవంగా భావించినటువంటి రావణాసురుడు కానీ దేనికోసం చేశాడు యజ్ఞాలు? ఆయన స్వార్థం కోసం చేశాడు, దుర్బుద్ధితో చేశాడు. నువ్వు కూడా నీ కుమారుని పట్టాభిషేకం చేయడానికి చేసినటువంటి యజ్ఞాలు తప్పితే తెలంగాణ లోక కళ్యాణం కోసం కాదు, తెలంగాణ ప్రజల యొక్క సంక్షేమం కోసం కాదు, నిజంగా తెలంగాణ కోసం చేసి ఉంటే తెలంగాణ కోసం 1200 మంది బిడ్డలు వెళ్ళిపోయినారు, కరికరం లేరు. నువ్వు వచ్చిన తర్వాత 25 మంది నా ఇంటర్మీడియట్ విద్యార్థులు చంపావు, అది హత్యగా హత్యలే ఆత్మహత్యలు కావు. నీ నిర్వాసం వల్ల నా బిడ్డలు 25 మంది ఇంటర్మీడియట్ విద్యార్థులు చనిపోయినారు, మన ఆర్టీసీ కార్మికులు 30 మంది చనిపోయినారు. ఎట్లా అవుతుంది ఇవాళ నువ్వు ఏ లోక కళ్యాణం కోసం నువ్వు యజ్ఞాలు చేశావు? కాబట్టి నేనంతా కూడా స్వార్థ బుద్ధి కాబట్టి నువ్వు ఎన్ని చెప్పుకున్నా ఇవాళ నిజామాబాద్ ప్రజలు నమ్మే స్థితిలో లేరు. అందుకనే మన కర్రు కాల్చి వాళ్ళ పెట్టారు రైతాంగం తిరగబడ్డ నిజామాబాద్ లో నీ కుమార్తెను తెలిపించుకోలేదు నీవు ఇవాళ అడుగుతున్నావు కదా బీజేపీ ఎక్కడుందని చెప్పి. నేను మొన్న ఒకసారి అన్నాను, ఒకసారి వెళ్ళి నిజామాబాద్ చూడాయా తెలుస్తుంది బీజేపీ ఎక్కడ ఉంటే అలా కోపం వచ్చింది. వాళ్ళు అధ్యక్షుడు ఈ రకంగా మాట్లాడతాడా అని వాళ్ళు దాని మీద పత్రిక ప్రకటన. కాబట్టి వాళ్ళ బీజేపీ ఎక్కడుందో
ఈరోజు నిజామాబాద్ గడ్డలు చూడండి, కరీంనగర్ చూడు, ఆదిలాబాద్ చూడు, హైదరాబాద్ చూడు, ఎక్కడ పోయినా ఇవాళ బీజేపీ యువకులు కార్యకర్తలు దేశభక్తితో మీరు తీసుకుంటున్న నిర్ణయాల వల్ల దేశవ్యాప్తంగా కూడా జాతీయవాద శక్తులు ఏకమవుతున్నాయి. ఇవాళ ఈ దేశాన్ని ప్రేమించే వాళ్ళు, ఈ సమాజాన్ని ప్రేమించే వాళ్ళు ఏకమవుతున్నారు. వాళ్ళందరికీ కూడా అందగా ఇవాళ బీజేపీ జెండా అని చెప్పి భావించి విశ్వాసం కల్పిస్తూ నరేంద్ర మోడీ కోసం పాటుపడుతున్న వైనాన్ని సహించలేక జీవించుకోలేక ఈ రోజు మతం రంగు పులిమి మతాన్ని అర్థం పెట్టుకొని కర్రు కాల్చి మరొకసారి వార్త పెట్టలేదు. నేను అడుగుతున్నా ఇవాళ ఓవైసీ ఏ ముస్లింల కోసం ఇవాళ మీరు మాట్లాడుతున్నారు? తస్లీమా నస్లీమా ఎవరు? ఒక బంగ్లాదేశ్ అభ్యుదయ రచయిత మహిళ, ముస్లిం మహిళ హైదరాబాద్కు శరణం కోసం వచ్చింది. ఇక్కడ హైదరాబాద్కు వచ్చి ఒక వేదిక ద్వారా మీటింగ్ పెడితే ఇదే మంత్రి ఎమ్మెల్యేలు చెప్పున కొట్టి ఆమెను ఏ రకంగా బజారు తీర్చి పారదోలినారో ఇది ఈ యొక్క మంత్రి చరిత్ర. కేటీఆర్ గారు నీ నోరు ఎక్కడ పోయింది? నీ నోరు ఎందుకు పడిపోయింది? ఎందుకు తస్లీమా నస్లీమా జరిగిన దాడి దౌర్జన్యాన్ని ఖండించలేకపోయారు మీరు? ఆ తస్లీమా నస్లీమా చివరికి హైదరాబాద్ నుంచి పారిపోయారు. బంగ్లాదేశ్ మహిళ కదా, ముస్లిం మహిళ కదా, ముస్లింల పట్ల కపట ఫిలిమ వెలకపోతే మీరు ఎందుకు ఆ రోజు మానవత్వ భయంతో వాళ్ళని మీరు కాపాడలేకపోయినారు? చివరికి కలకత్తా వెళ్తే కలకత్తాలో కూడా మమతా బెనర్జీ ఇక్కడ ఉండడానికి వీలుదని చెప్పి, ఎందుకంటే ఒక రచయిత అభ్యుదయ భావాలు కలిగినటువంటి మహిళ కాబట్టి మీరు ఆ రకంగా మమతా బెనర్జీ ఆమెను కలకత్తా నుంచి పాటలు చేరుతారు మీరు. అందుకని కమ్యూనిస్టులు కాంగ్రెస్ టీఎస్ వేరు కాదు, ఇవన్నీ కూడా ఒక పూర్తి పక్షులు, ఒక జాతి పక్షులే. ఇవాళ బీజేపీని జాతీయ వాదన శక్తులు ఎన్నుకోవడానికి ఏ రకంగా ఏకమవుతున్నారో దయచేసి మీరు గమనించండి. అందుకనే ఈరోజు ముఖ్యంగా భారతీయ జనతా పార్టీ దేశవ్యాప్తంగా కూడా ఈ సిఏ మీద ప్రజలు అర్థం చేసుకున్నారు. ఈ పార్టీలకు కూడా తొలిని గమనించినారు, రోజులను గమనించినారు. అందుకనే ఎన్పీఆర్ అనే చట్టం తెరవి తీసుకొచ్చారు. ఎన్పీఆర్ ఏంటిది? జాతీయ జనాభా గణాంక వివరాలు సేకరించే ప్రక్రియ నిరంతరం కొనసాగుతుంది. 2010లో కాంగ్రెస్ ప్రారంభించే ప్రక్రియ ఇది కొనసాగుతుందని కొంచెం సవరణతో మాత్రం. కానీ కేసీఆర్ గారు తెలంగాణ వచ్చిన తర్వాత సమగ్ర కుటుంబ సర్వే పేరు మీద రాష్ట్ర వ్యాప్తంగా కూడా మీరు ఒక కలిసి వాతావరణం సృష్టించి నిర్మాణం చేసి దేశ విదేశాల్లో ఉన్న తెలంగాణను రప్పించి తెలంగాణ ప్రజలను మీరు మీ పేరు నమోదు చేసుకోవాలి, మీ ఆస్తి నమోదు చేసుకోవాలి, మీ ఇంట్లో ఇన్ని గొర్రెలు ఉన్నాయి, ఇన్ని పిల్లులు ఉన్నాయి, నక్కలు ఉన్నాయి, కుక్కలు ఉన్నాయి, ఆ రకంగా బర్రెలు ఉన్నాయి లేక దేశండి అని చెప్పి హుకుం జారీ చేస్తే మీ ఇంట్లో ఎంతమంది జబ్బు పడ్డారు ఆ వివరాలు చెప్పండి అని చెప్పితే ఆ రకంగా వివరాలు అందిస్తే తప్పు లేదు. తీసుకున్న నివేదిక ఆ సర్వే నివేదిక ఏమైంది? ఎక్కడ నువ్వు బహిర్గతం చేయలేదే, నీ రాజకీయ అవసరాలు కోసుకున్న వాడిపోయిన సమగ్ర కుటుంబ సర్వే అయితే ఇవాళ నరేంద్ర మోడీ ఎన్టీఆర్ ఏంటుందో దేశ ప్రయోజనాల దృష్ట్యా, దేశ ప్రజల పేరు దృష్ట్యా తీసుకుపోయేటువంటి ఈ ఎన్టీఆర్ ఏంటుందో దాన్ని తప్పుపట్టేటువంటి నైతిక హక్కు నీకు ఎక్కడ ఉందని ప్రశ్నిస్తున్నాను బీజేపీ. కానీ మిత్రులు గమనించండి, వాస్తవాలు తెలుసుకోండి. ఇవాళ బీజేపీ చేపట్టేటువంటి ఈ మహాయజ్ఞంలో భాగస్వామి కావండి. ఈ దేశం కోసం, ఈ దేశ హితం కోసం పాటుపడే వ్యక్తులు కార్యకర్తలతో ఉన్నటువంటి ఈ పార్టీ భారతీయ జనతా పార్టీ, తన చివరి రక్తం పట్టు కోసం కూడా ఈ దేశం కోసం అర్పించే కార్యకర్తలు భారతీయ జనతా పార్టీ కార్యకర్తలు, తన తుది శ్వాస వరకు కూడా ఈ రోజు బీజేపీ కోసం, దేశం కోసం పనిచేసే కార్యకర్తలు ఈ భారతీయ జనతా పార్టీ కార్యకర్తలు. అందుకనే ఈ మతోన్మాద మార్క్సిస్ట్ పార్టీని ఎదుర్కొనే దమ్ము, ధైర్యము, సత్తా, సాహసము ఒక బీజేపీకి మినాయిస్తే ఎవరికి లేదని చెప్పి కూడా నిజామాబాద్ ప్రజలు, హిందూ ప్రజలు నిరూపించారు. భవిష్యత్తులో కూడా అదే పంతాలు మీరు కలిసి వస్తారని, మాతో నడిచి వస్తారని, ఈ దేశం కోసం అన్ని సిద్ధంగా ఉందని చెప్పి ముందుకొస్తారని చెప్పి ఆశిస్తూ ఈ అవకాశం ఇచ్చిన అందరికీ కూడా హృదయపూర్వకంగా ధన్యవాదాలు చెప్తూ సెలవించుకుంటాను. భారత్ మాతాకి ధన్యవాదాలు. ఇప్పుడు నిజామాబాద్ పార్లమెంట్ సభ్యులు గౌరవనీయులు అరవింద్ ధర్మపురి గారిని మాట్లాడవలసిందిగా కోరుతా ఉన్నాను. భారత్ మాతాకి, భారత్ మాతాకి. మహిళలు అన్నిట్ల ముందర ఉంటారు మోదీ గారి ప్రభుత్వంలో, జయనుట్ల లేరు. భారత్ మాతాకి. ఇవాళ ఇందూరికి విచ్చేసిన జాతీయ భారతీయ జనతా పార్టీ కార్యదర్శి త్రిపురాల ఆయన ఇన్ఛార్జ్ గా ఉండి ఆయన స్కోరు
1% నుంచి 51% భారతీయ జనతా పార్టీ. ఆప్ ఆజ్ నిజామాబాద్ ఇందూర్ మే ఆయే, కేసీఆర్ హైదరాబాద్ మే కాప్ రహా హై. రాష్ట్ర భారతీయ జనతా పార్టీ అధ్యక్షులు డాక్టర్ లక్ష్మణ్ గారు, మాజీ పార్లమెంట్ సభ్యులు పెద్దలు వివేక్ వెంకటస్వామి గారు, జిల్లా అధ్యక్షులు పల్లి గంగారెడ్డి గారు, వేదిక మీద ఉన్న ముఖ్యులు, కార్యక్రమానికి హాజరైన హిందూ బంధువులందరికీ కూడా నా హృదయపూర్వకంగా నమస్కారాలు తెలియజేస్తా ఉన్నాను. కల్వకుంట్ల చంద్రశేఖరరావు కేటీఆర్ ఏడిగిపోయిన ఒకటే అడుగుతాం, తెలంగాణలో భారతీయ జనతా పార్టీ ఏడున్నది? ఇగో ఏడున్నది చూడండి, మాకేం ఇబ్బంది లేదు, మాకు తెలిసి ఏడున్నది. ప్రజల గుండెలు ఉన్నది భారతీయ జనతా పార్టీ. ఏడున్నది అనుకుంటా మీ మాటలు సీరియస్ గా తీసుకొని మీ బిడ్డే బకరైంది. కాబట్టి మాట్లాడే ముందు ఏం మాట్లాడాలని ఆలోచన చేసి మాట్లాడు. నీ బిడ్డే బకరా అయినాక కూడా నీకు భారతీయ జనతా పార్టీ కనబడకుంటే నువ్వే కళ్ళ డాక్టర్ చూపెట్టు. సోదరులారా, సోదరిమణులారా, అందరికీ ఇవాళ ఈ దేశంలో ఏదన్నా మంచి పనులు అవుతున్నాయంటే గత 6 సంవత్సరాల నుంచి అవుతున్నాయి. ఇక్కడ ప్లేకార్డ్ పట్టుకున్నారు చాలా మంది. నాకు ఒక్కటి నచ్చింది, దేశం కోసం ధర్మం కోసం సీఏ. దేశం కోసం ధర్మం కోసం ఏదైనా ప్రభుత్వం నడుస్తుందంటే ఇది 6వ సంవత్సరం నరేంద్ర మోదీ గారి ప్రభుత్వం నడుస్తా ఉంది. అప్పటి వరకు దేశం కోసం ధర్మం కోసం నడపలే, ఇటాలియన్ మాఫియా నడిచింది. ఇవాళ మనందరికీ తెలుసు, ధర్మం కోసం భారతదేశాన్ని 3 ముక్కలు చేసింది 1947లో. అంతకంటే ముందు ఇది హిందూ రాష్ట్రం, వేల సంవత్సరాల నుంచి ఇది హిందూ రాష్ట్రం. స్వాతంత్రం కంటే ముందు ఇది హిందూ రాష్ట్రం, తర్వాత లోకతంత్ర ఆయా డెమోక్రసీ వచ్చింది, ఆ తర్వాత ధర్మనిరపేక్ష కాయ సెక్యులరిజం వచ్చింది. ఇది గనక హిందూ రాష్ట్రం కాకపోతే సెక్యులర్ ఎన్నడూ కాకపోవు. ఇలా సెక్యులరిజం గురించి బాగా మాట్లాడుతూ ఉన్నారు కేసీఆర్, ఆయననేమో ముల్లా తయారయ్యాడు. కల్వకుంట్ల చంద్రశేఖరరావు ఏక ముల్లా బనిగా, ముఖ్యమంత్రికి బేస్ మే ముల్లా హోగా. ఉన్కా బేటా నాస్తిక్ హై, కేటీఆర్ నాస్తికుడు కదా. వీళ్ళకి ధర్మం గురించి ఆలోచన ఉంటుందా? చెప్పుర ఆలోచన ఉంటుందా? వీళ్ళు సెక్యులరిజం గురించి మాట్లాడుతూ ఉన్నారు. ఇలా ఆయన పెద్ద కొడుకు మొన్న అసదుద్దీన్ ఓవైస్, ఇక ఆయన గురించి తర్వాత వస్తా. ఇలా సిటిజన్షిప్ అమెండ్మెంట్ యాక్ట్, ఇది దేశంలో చట్టం. ఇక దీని గురించి కొట్లాడేది ఏముండదు, టైం వేస్ట్ చేసుకుంటారు అందరు. ఇది చట్టం, దీనికి సపోర్ట్ 80% పైన భారతీయులు దీన్ని సపోర్ట్ చేస్తా ఉన్నారు. ఎవరో నలుగురు 4 బస్సులు కలబెట్టగానే వెనుకకు తీసుకునేది లేదు. రానున్న కాలంలో ఏమేం చట్టాలు రావాలో వచ్చి తీరుతాయి. నేను పేర్లు చెప్ప, వచ్చే టైంకి అన్ని వస్తాయి. దేశం కోసం ధర్మం కోసం భారతావాన్ని నడుస్తారు. ఇవాళ పక్క దేశంలా భారత మాతాని 3 ముక్కలు చేసినాక ధర్మం కోసం, ఇస్లాం ధర్మం కోసం, అక్కడ 1947లో నేను చెప్తలేని ఇది, ఇది ప్రపంచంలో బీబీసీలు గూగుళ్ళు చెప్తా ఉన్నాయి. పాకిస్తాన్ దేశంలో 23% ఉన్న హిందువులు ఇవాళ 3.7%కి పడిపోయారు. బంగ్లాదేశ్ దేశంలో 22% ఉన్న హిందువులు 8%కి పడిపోయారు. అక్కడ ఎంత అఘాయిత్యాలు చేస్తారంటే
ఈ ముల్లా ముఖ్యమంత్రి గనబడతలేరు. ఆడ మహిళలని ధర్మం మత మార్పిడి చేసుకోకపోతే ఇస్లాంలకి మానభంగాలు చేస్తున్నారు. ఇక మగవాళ్ళని యువకులని పట్టుకొని జబర్దస్తి కత్తిరిస్తామంటే ఒప్పుకోకపోతే జైళ్ళలు వేస్తున్నారు. వీళ్ళందరినీ మన హిందువులని మన దేశం వాళ్ళు హిందుస్థానీలు దేశం విడిపోయినప్పుడు ముస్లింలు ఇక్కడ ఎట్లా ఉన్నారో వాళ్ళ జనాభా ఇక్కడ 8% నుంచి 14% పెరిగింది. మరి అక్కడ మన హిందువుల మర్డర్లు అవుతున్నాయి, మానభంగాలు అవుతున్నాయి. వాళ్ళు మన దేశ భారతీయులే, వాళ్ళని కాపాడాల్సుకోవాల బాధ్యత మనకున్నదా లేదా? ఉందా లేదా? మరి కల్వశంద్ర చంద్రశేఖరరావు కనబడదా? ఆయన ముస్లింలని పెడితేనట సిఐఏకి సపోర్ట్ చేస్తుండేనట. అరే నువ్వు సపోర్ట్ చేస్తేంద్రా భయ్ చేయకుండేది పెద్ద ఫరాక్ పడేది. నీకున్నారు తుపాసు 9 మంది ఎంపీ, నువ్వు చేసినా చేయకుండా ఫరాక్ పడేది. కానీ నీ నియత కనబడుతుంది. వాళ్ళు ముస్లింలని పెడితేనట ఆయనకి సపోర్ట్ చేస్తారట. మరి ఆ దేశం పాకిస్తాన్ బంగ్లాదేశ్ కోసం ముస్లింల కోసం ఇచ్చినాం కదా దేశాలని, ధర్మం కోసం ఇచ్చినాం కదా దేశాలు. మళ్ళా వాళ్ళని తీసుకొని ఇక్కడికి ఎట్లా వస్తాం? ఆ దేశాలను తీసుకురండి, కల్పిద్దాం. ఆ దేశాలను తీసుకొస్తే అప్పుడు ఆలోచన చేద్దాం, అప్పుడు కూడా కల్పిద్దాం అని కూడా అడలేదు. నేను ఆలోచన చేద్దాం. ముస్లింలు ఉంటేనే ఏదైనా యాక్ట్ కట సపోర్ట్ చేస్తారట. కొడుకంటాడు కేటీఆర్ నాస్తికుడు, ముస్లిం అక్షరం లేకపోతే యాక్ట్ కి సపోర్ట్ చేయడట. ఇక అక్కడ మన దేశంలో క్రికెట్ ఆడతాం. క్రికెట్ ఒక పెద్ద ఫాలోయింగ్, కోట్లాది మంది ఫాలోయింగ్ ఉన్న క్రీడ. మన దేశంలో మీరు 70 సంవత్సరాల నుంచి చూడండి, క్రికెట్ టీం చూడండి, ఒకరు ఇద్దరు ముగ్గురు ముస్లింలు ఉంటారు. అందరికంటే ఎక్కువ క్యాప్టెన్, ఎక్కువ కాలం ఉన్న క్యాప్టెన్ కూడా ముస్లిమే. ఆడ 70 సంవత్సరాలలో క్రికెట్ టీంలో ఇద్దరు హిందువులు వచ్చారు పాకిస్తాన్, ఇద్దరే. అందులో డానిష్ కనేరియా అని, ఇది నేను చెప్తలేను, పాకిస్తాన్ ఆటగాడు షోయబ్ అఖ్తర్ చెప్పాడు. ఆయనని క్రికెట్ టీం వెంబడి తిననీయకపోదురట. భోజనం కూడా చేస్తాడు ఆయన హిందూ అని. అట్లా మంచిగా ఆడేటోడిని కూడా టీంలోకి వెళ్ళి తీసి బయట పడేసింది. ఎంత మనక్షోభకి గురై ఉంటాడో, హిందువులు గురై ఉంటారో ఆలోచన చేయండి. అదేవిధంగా పాకిస్తాన్, ఈస్ట్ పాకిస్తాన్ ఈ రెండు దేశాలకి ఏర్పడుతుందికి పోరాడిన హిందూ జోగీంద్రనాథ్ మండల్ ఒక్కడే ఒక్కడు హిందూ మంత్రి 1947 నుంచి 1950 దాకా ఒక్కడే హిందూ మంత్రి. ఆయన కూడా ఇటువంటి ఇబ్బందులు పడకుండా చూడలేక 1950 రాజీనామా చేసి ఆ లియాఖత్ అలీ ఖాన్ మొగాన కొట్టి ఇండియాకి వచ్చేసాడు వెస్ట్ బెంగాల్కి. ఇటువంటి అఘాయిత్యాలు జరుగుతూ ఉంటే హిందూ సోదరులని, హిందూ సోదరీమణులని మనం కాపాడాల్సుకున్న బాధ్యత మన మీద ఉందా లేదా? కేసీఆర్ గారిని సూటి అడుగుతా ఉన్నా. 500 కేసులు ముస్లింలది అత్యాచారం కేసులు హిందువులని ముస్లింలకు మార్తానికి 2019 రికార్డ్ అయింది. ఇది కూడా గూగులే చెప్తున్నది, నేను చెప్తలేదు. ఇవన్నీ కేసీఆర్ కి కేటీఆర్ కనబడతలేవా? వీళ్ళందరూ కాపాడాల్సుకున్న బాధ్యత మన సోదరి సోదరి మనల్ని కాపాడాల్సుకున్న బాధ్యత మన మీద లేదా? ముస్లింలను పెడితే తీస్తా అంటాడు, ముస్లింలకే ముఖ్యమంత్రివా? నీకు 9 మంది ఎమ్మెల్యేలు దాకున్నారు, హిందువులు ఓట్లు వేయకుండా గెలిచిండ్రా? ఈ రకంగా ఇలా రాష్ట్రం కొనసాగుతా ఉంది. నేను చెప్తా ఉన్నా మిత్రులారా, ఈ రకంగానే కొనసాగితే తెలంగాణ ప్రాంతంలో మన అందరిని తరిమేసే రోజులు ఎక్కువ దూరంలో లేదు. మనం ఇవాళ కళ్ళు తెరుచుకోవాల్సిన అవసరం ఉన్నది. ఈడ మేయర్ని కూడా ఎంఐఎంఓలను చేస్తారట, మేయర్ని కూడా ఎంఐఎంఓలను చేస్తారట. ఇక దాని తర్వాత పరిస్థితి ఏమవుతుందో మీరు ఊహించుకోండి. ఇక వచ్చిండు ఇంత పెద్ద గడ్డ వేసుకొని వచ్చిండు మనం.
ఆడట వచ్చి భారతీయ జనతా పార్టీని అట ఆర్ఎస్ఎస్ అట చింపేస్తారట. నీ తమ్ముడిని 8-9 ఏళ్ల కింద నీ ఇలాకాల ఓల్డ్ సిటీ హైదరాబాద్ ల మొహమ్మద్ పైల్వాన్ మీయోడే 50 సార్లు ఓడిసి 20 సార్లు గాల్చి చింపింది చింపింది చింపేసిడు నీ తమ్ముడిని. నీ ఇంటి ముందే నువ్వు భారతీయ జనతా పార్టీ గురించి మాట్లాడతావా? ఆ చిరిగిన దాన్ని అంటిపెట్టుకుంటానికి 9 ఏళ్ళు కూడా సరిపోలేవాడిని. ఇవాళ కూడా సంవత్సరంలో 6 నెలలు హాస్పిటల్లోనే ఉంటాడు అంటిపెట్టుకున్నా. చినిగిపోయిన శరీరాన్ని అంటిపెట్టుకోనీ 6 నెలలు కూడా సరిపోతలేదు సంవత్సరంలో. ఇక ఆడట బీజేపీని చెప్తారా? బిడ్డ ఏదో గ్రౌండ్లో పెట్టిన మీటింగ్ ఇదిగా గ్రౌండ్ ఏదో అదే గ్రౌండ్లో ఇట్లా క్రేన్ తీసుకొచ్చి ఉల్టా యాలాడ తీసి నీ గడ్డం కోసి ఆ గడ్డంకి ప్రమోషన్ ఇస్తా. ఆ గడ్డం బాడయ్యా, ఆ గడ్డానికి ప్రమోషన్ ఇస్తా, ముఖ్యమంత్రికి అంటి పెడతా. గడ్డం లేని ముల్లా కదా, గడ్డం పెడదాం అంత ప్రజలకు తెలుస్తుంది ముల్లా అని. నువ్వు అట భారతీయ జనతా పార్టీని సింపుతారట. ఈ ముఖం చూసుకో అర్థంలోసారి. హైదరాబాద్కి ఎంపీగా పనిచేయి, హైదరాబాద్ లో చాలా జాగాలలో పోతే ఓల్డ్ సిటీలో పిషాబ్ ఖానాల లెక్క కంపు వాసన వస్తుంది. నువ్వు డెవలప్మెంట్ గురించి చేసుకోరా భయ్, క్యావు కాడిని తు నిజామాబాద్ ఆయా, నువ్వు ఏం చేస్తావు ఇడా, నీకేం పని ఇడా, నీ జాగా నువ్వు సక్క చూసుకుంటా పోతివి, నీ తమ్ముడిని కాపాడలేకపోతివి, నువ్వు ఈడికొచ్చి ఏం ప్రచారం చేస్తావు? నిజామాబాద్ గడ్డ బీజేపీ అడ్డ. ఇలా నువ్వు వచ్చి 50 ఉకాడ్నే కా కుచిబీ నై హే, 50 జబ్ కభీ భీ ఎలక్షన్ ఆత, 50 భగవా లేరాత. మొన్న పార్లమెంట్ ఎలక్షన్ చూసుకోలేదురా భయ్, 70% పైన హిందువులు బీజేపీకి వేసారు. ఇడ ఇలా 95% వేస్తారు. మీకే వస్తారా భయ్? గంపకూత ఓట్లేసుడు, గంపకూత ఓట్లేసుడు మీకే వస్తుందా? మనకు రాదా? ఏమన్నా రాదా? ఏతలే ఆ గంపకు తోడలేసాడు ఏత లేదా? బాగా పేరు చూపిస్తాం. ఏనమ్మా చెప్పు, ఏతరా లేదా ఓట్లు? సిఏ ఓటు ఎత్తురా లేదా చెప్పు, చేతులు ఏతా అందరు. ఇది పరిస్థితి నిజామాబాద్ లో. ఇవాళ లో ఇక బిడ్డ ఎవడిపోయిందని ఇలా ప్రేమ పెరిగింది ఊకే ఆ ఓవైసీని పంపుతా ఉన్నాడు 4 రోజుల్లో 2 సార్లు అలా మీటింగ్లు అయినాయి. ఇక ఎన్ఆర్సీ విషయానికి వస్తే అది ఎప్పుడు వస్తుందో మనకు తెలియదు. దాని డ్రాఫ్ట్ ఇంకా ఫైనల్ కాలేదని మన న్యాయశాఖ మంత్రి రవిశంకర్ ప్రసాద్ గారు చెప్పారు. దానికి అప్పుడే ఉలిక్కి పడుతుంది. దాని రాతనే ఫైనల్ కాలేదట. ఉలిక్కి వాడు ఎందుకు చెప్తా ఏంటికో? ఒకడేమో కాంగ్రెస్ వాడు రాహుల్ గాంధీ, బొమ్మనేమో రాహుల్ గాంధీది, రంగేమో ఫిరోజ్ ఖాన్. ఆయనకి బాధ ఉంటుంది, ఆయన తాత పేరు అడుగుతారు కదా, ఆయన బాధ ఆయనది. ఓవైసీ ఆయన ముత్తాత పేరు తులసిరామ్దాస్. అరే మేమేం చేస్తామన్నా లక్ష్మణ్ అన్న, మీకేమన్నా ఇబ్బందా? ఆయన ముత్తాత తులసిరామ్దాస్ అయితే మనకేమైనా ఇబ్బందా? అవి హిందుస్థానుడు అయితే అయిపోయాయి, భారతీయుడు అయితే అయిపోయాయి, ఫిరోజ్ ఖాన్ భారతీయుడు అయిపోతే ఏ ఇబ్బంది ఏమి ఉండదు. ఇక మన ముల్లా ముఖ్యమంత్రి ఈయన చెట్టేమో కేసీఆర్ చెట్టేమో ఈడ పెరిగింది, విత్తనమేమో విజయనగరం, ఆంధ్ర విజయనగరం. ఆయన బాధ ఆయనది, అది బయటపడుతుంది. నీ విత్తనం విజయనగరంలో ఉంటే ఉన్నదా? ఏం కాదు, నేను బయటకు ధర్మేయుడు, విజయనగరం ఇండియాలోనే ఉన్నది కదా. ఇవన్నిటికి బాధ ఇళ్ళకి, ఇక ఈ బాధలు పడలేక అవి బయటపడతాయని ఊకే ఉసిగల్పుడు, బస్ పంకిమాల స్టేట్మెంట్లు ఇచ్చుడు. అరే చరిత్ర తెలుసుకోండి రాయా, ఈ దేశం ఎందుకు విడిపోయింది? ఈ కేటీఆర్ అమెరికాకు పోయేసి మర్చిపోయినట్టున్నాడు చరిత్ర. ఈ దేశం విడిపోయిందే ముస్లింల కోసం, మళ్ళీ అక్కడి నుంచి ఇక్కడ ముస్లింలు ఎట్లా తీసుకొస్తుంది? వాళ్ళకి 30% భూగోళంలో భారతదేశం భూమిలో 30% ఇచ్చిన వాళ్ళకి, అక్కడ హిందువులను కాపాడుకుంటారా నాయన? అంటే సపోర్ట్ చేయకపోయా. పొద్దున్న లేస్తే ముస్లింలు ఉంటే ఏం చేస్తాం? ముస్లింలు లేకపోతే ఏ బిల్లు కూడా మేము సపోర్ట్ చేయం. ఇదే వ్యవహారం. ఎందుకు మనం అందరం ఎన్నుకున్నది? కేసీఆర్ ఎందుకే చేసి రావా చెప్పురి, మనకు పనిచేస్తుంది కాదా?
ఉట్టి ముస్లింలకు పనిచేస్తుంది కా. మహిళలే బాగా ఓట్లేసి గుద్దు గెలిపించారు కేసీఆర్. అవునా కాదా చెప్పురి? ఈసారి కమలని గుద్దుతారా? మళ్ళా బాగా గుద్దురు ఈసారి. అదే రకంగా నేను ఇక మాట్లాడాల్సిందిగా పెద్ద మనుషులు ఉన్నారు. మరోసారి వేదిక మీద ఉన్న ముఖ్యులకి, ప్రత్యేకంగా ముఖ్య అతిథి శ్రీ సునీల్ దేవధర్ గారికి, ఇక్కడికి విచ్చేసిన నా ప్రతి ఒక్క హిందూ సోదర సోదరిమలందరికి కూడా ఈ కార్యక్రమాన్ని విజయవంతం చేసినందుకు చేతులు జోడించి నమస్కారాలు తెలియజేస్తూ సెలవు తీసుకుంటా ఉన్నాను. భారత్ మాతాకి జై.